មន្ទីរសាធារណការនិងដឹកជញ្ជូនខេត្តកំពង់ធំរៀបចំប្រព័ន្ធលូរំដោះទឹកនៅតាមដងផ្លូវក្នុងក្រុងស្ទឹងសែន លោកជូកូឡាប្រធានមន្ទីរសាធារណការនិងដឹកជញ្ជូនខេត្តកំពង់ធំបានឲ្យដឹងថាការរៀបចំលូរំដោះទឹកមានប្រវែង1600ម៉ែត្របើគិតជាចំនួនលូស្មើនឹង 720ហាសិបកង់មានមុខកាត់8ទឹកហ្គាបចំនួន60បួនដែលជាគម្រោងរបស់មន្ទីរសាធារណការនិងដឹកជញ្ជូនខេត្តកំពង់ធំឆ្នាំ2014ដោយឡែកកន្លងមកនៅតាមដងផ្លូវក្រុងស្ទឹងសែនចន្លោះភូមិអាចាលៈពេលមានភ្លៀងម្ដងម្ដងមានទឹកដក់នៅតាមដងផ្លូវ ធ្វើឲ្យប្រជាពលរដ្ឋពិបាកធ្វើដំណើរដូចនេះហើយមន្ទីរសាធារណការនិងដឹកជញ្ជូនខេត្តកំពង់ធំបានរៀបចំប្រព័ន្ធលូរំដោះទឹកនៅតាមដងផ្លូវដើម្បីងាយស្រួលដល់បងប្អូនប្រជាពលរដ្ឋក្នុងការធ្វើដំណើរជាពិសេសដើម្បីថែរក្សាគុណភាពផ្លូវឲ្យជាប់បានយូរនិងកែលម្អសោភ័ណភាពទីក្រុងឲ្យមានភាពស្រស់ស្អាតដើម្បីទាក់ទាញភ្ញៀវទេសចរជាតិនិងអន្តរជាតិឲ្យចូលមកទស្សនាក្នុងនោះដែរមន្ទីរក៏មានគម្រោងរៀបចំប្រព័ន្ធ
ជួយសហការថែរក្សានិងចូលរួមទាំងអស់គ្នាជាពិសេសបងប្អូនរស់នៅតាមដងផ្លូវជាតិសូមកុំចោលសំរាមឬកាកសំណល់ផ្សេងៗនៅលើដងផ្លូវឬនៅមាត់លូដែលជាហេតុនាំឲ្យកកស្ទះទឹកនៅពេលមានភ្លៀងធ្លាក់និងចាក់ដីខ្ពស់ជាងផ្លូវជាមួយគ្នានេះដែរប្រជាពលរដ្ឋនៅតាមដងផ្លូវមានការសប្បាយចិត្តជាខ្លាំងដោយពួកគាត់នឹងទទួលបាននៅចំណងដៃថ្មីក្នុងឆ្នាំ 2019នេះព្រោះថាគាត់លែងលំបាកក្នុងការទឹកដក់នៅមុខផ្ទះទៀតហើយហើយគា
ấy đôi xa ấy ba cái này dương đã lưu tới thưa ao tật dương nó về lên tia nửa một tia lên đọt nửa một tia hơi co cái lon máu tia nhôm nứng về để liền khăn nứng về hồ chồ được nông tia nè về để đã lưu hỏi ban này thật tật nứng ban này thật vì che chồ mà lưu quỳnh hơi nè nung tim muối dương mình miền ca ăn chặt tết đôi xa ấy tim muối đôi xa nít chia tua này ti nâng phía được cách đâm bay bị vật này rồng tầng sàn bỏ dường trong ai tháp chia bồ rát tầng ở đến nơi tam chùa một khăn nâng ai quật che ạ chia sợi đôi khnề này ai tụ bay mình tham một tép phù rừng một tép nẹt đo tê tê đâm bay ai kê ạ bị vật đôi rồi lùn tới vía là ở xa tầng ở khnề đó bà chui thay ra xa tầng ở khnề đôi xa ấy pê đầm miên ở sừng ram rừng mùi cọ tê nơi một tè dương cái hai ghé này mùi này mùi nắng dương chui ba chân từng ao khnề tới đồng bay ấy tập nắng vì hồ chồ đòi rồi luôn.